相信吗？哎，看，多新鲜啊，买几条吧。 好吧。母亲，母亲。 大龙，回来啦，快坐下歇歇吧。 哦。母亲，今天三太公帮我一起撒网，捕了一大篓鱼。这是买鱼的钱。 一大篓鱼，怎么只卖了这几分钱？ 说起来好气人，刚才一位外乡财主女客人欺负我年纪小，杀低鱼价，强买了我的鱼。 真是为富不仁。 母亲，我这里还有呢。那。 哪里来的？ 地上拾来的。 拾来的东西，为何不还给人家？ 母亲，这钱袋就是那位外乡财主女客人掉下的，本该上前送还她，想想实在气不过。 大龙，不可啊！啥？去还她？我要向她赔情？我不去。 大龙，大龙，你怎么不听话啦？儿啊，你爹爹在世之时不是常说，自己吃点亏，心里不愧，若是占了别人的便宜，这心里可就欠下一笔债了。难道你都忘记了吗？要记住，别人的东西，哪怕是金山银山，也不能眼红啊。为人在世，那要像这树上的白花，江中的清流，清清白白才是啊。 母亲，我错了。 知错能改，才是为娘的好儿子。喏，快去吧，啊。 哎。 早些回来。弟弟，学堂里放学了？ 嗯。 哎，弟弟，你怎么了？ 哎。 弟弟，究竟怎么回事？弟弟。 哥哥。原来为了这个，这种玩笑话，哥哥早就听见过了。弟弟。既然你我是亲兄弟，为什么我挂玉笼，你衣衫这么旧？为什么我读书，你打鱼？ 弟弟。 弟弟休叫娘冤，儿女要体谅是母心。宫里读书一件难，哪有钱兄玉堂门。弟弟呀，你是小来高高大，当娘出离离该。 弟弟，以后可不许再乱说什么亲生不亲生的了，免得叫母亲听见要伤心，记住了吗？啊，好，哥哥要去江边玩东西了，来，把玉笼挂上吧。 不。 哎，你挂上呀。 哎。 哎，弟弟，干什么？ 啊，哥哥，从今之后，这块玉笼，我们兄弟两人轮流挂，省得旁人再说闲话，好不好？ 哎呀，不好，不好，我不要，我不要，你挂吧，我不要，我不要， 哥哥， 我不要，我不要。 我你挂，我你挂嘛。 好好好，我挂，我挂。 哎，哥哥挂着，可真好看啊！ 那我走啦。 哎。 喂，女客人。哎，这是不是你掉下的？ 哎呀，是的，是的。 请客人当面点一点。 不错不错，多谢你啦。哎，小弟弟。 啊？管家，你一定要设法为我找到邵公子的下落呀。其实他胸挂玉笼，可作凭证。 哎，你这玉笼真好看，是从哪里来的？ 自己家里的。 哎，你今年几岁啦？家住哪里呀？ 哎呀，你问这些做什么？ 你是个好孩子，我要去见见你爹娘呢。 不要不要，我父亲早已过世了，母亲说人家的东西应该还给人家，这有啥好谢的？ 啊，你母亲叫？ 叫桐花。啊，就是桐花子的桐花。 哎，你今年12岁了吧？ 咦，你怎么会知道的？ 你不是桐花母亲亲生的吧？ 啊，客人，你怎么问出这种话来了？刚才弟弟听见有人说我不是母亲亲生的，想不到你这个外乡客人也这样乱说。哼！母亲，母亲，母亲，让我来吧。 让我来吧。我力气也不小。 我来， 我来，好了，好了，我来。你们两个一起拎吧。 哎。女客人，你怎么又来了？ 大龙，她是谁？ 母亲，她就是那个卖鱼的女客人。刚才看见弟弟叫我挂的这块玉笼，问三问四，真讨厌。弟弟，走。 这位就是桐花大嫂吗？客人，有什么事吗？啊，我是顺路来看看的，桐花大嫂后会有期，告辞啦。看你病得不轻，快去歇着吧，我来。 啊，不不不，今日可不是我生病的时候呀。 哼，寡妇做寿，世上少有，我老外婆80岁都没做过寿，她年纪轻轻才30岁，做啥短命寿？ 啊，这话岂是你我讲得的么？走吧。 堂前喜呀，闹盈盈，我面对菱花伤神。那一年天下大乱，统统大病，是娘她抱我婴儿去逃生。从此一去无消息，生死不明12 春。老爷早晚算节省，口言不闭气难言，他要我从一而终把孩子寻，他要我报时这千长万贯传子孙，多少次啊，三说四说别家，我是费尽心机无门径。今日里我寡妇做寿言归定。为子为结得虎威做郎君。 启禀夫人，金大老爷领了公子过府做寿来了。 啊，大伯他回来了？花厅伺候。 是。 啊，大伯。啊，弟妹。 快快请坐。 啊，虎儿也来了。哟，好久不见，你又长高，长大了许多。还不快快行个大礼。 金虎，见过婶婶。 又忘了。 啊，金虎，拜见母亲大人。 啊，不，不，不。哈哈哈哈哈哈！弟妹，这些年来，我虽一直在外经商，可家里的事我都知道。可怜你单丁孤苗死得早，犹在母子受气恼。我先将金虎金宝儿衣裳，聪明伶俐八字好，迎出一个当寿礼，同众弟妹做亲苗。从今后，三弟四弟死了心，不敢上门是非找来来找，你只身莫当做太婆，荣华富贵享到老。 大伯，王府林中有定音，定要我亲自回府把家业继。要紧啊，要么叫阎罗王放二叔还阳，再生个小弟弟出来。 放肆！ 哼。 啊，弟妹。你行子行了10余载，又何必山中老院空悲怜？我忍痛割爱把子送，还不是为你从此念孤亲。 爸爸的好心，我都明白了。不过，这可是件大事啊，容我与娘家兄弟商量商量。啊，大伯，你看如何啊？ 你，哈哈，好吧，那就商量商量吧。啊。 阿爸爹啊。 啊，虎儿，快到后厅赴宴喝酒去吧。 哎。 大伯，快进后厅上座。呸！什么叔叔伯伯？都是黄鼠狼借鸡拜年。 夫人！恭喜夫人，贺喜夫人，少公子有下落了。 你说什么？ 我已找到少公子的下落了。 啊！此话当真？ 当真。 果然，果 然。 你是怎样找到的？ 夫人，那一天我船过东江。 啊，好啊， 好啊，一道喜讯从天降，从天降，乌云消散喜月光。谢天谢地谢祖宗，管家，管家，夫人叫你等等。夫人。 双龙合璧，便可为证，你带着吧。 好。 这里还有纹银8两，送与养娘。 是。 慢。 夫人，还有吩咐。 常言道，多门官亲多条路，添个穷亲添笔账。更何况孩子1岁便离娘，若是日后那养娘常来常往，我母子就越发的不亲了。 啊，夫人放心，此去桐花坞结会公子，留下银子，绝不泄露夫人的姓名地址。弟弟，快走吧。哥哥。 啊？自从那天来了那个奇怪的女客人，母亲拿去了玉笼，整天对着她想心事，莫非你真的是？ 弟弟，你看你又来了，哥哥不是说过不许你再说这些话的吗？ 我就是怕哥哥要离开我，没有人疼我、爱我了。 哎，哥哥就是到了天上做了神仙，也不会忘记弟弟，一定把最好吃的仙桃仙果多生些弟弟吃。 真的？ 哥哥啥时骗过你？ 那金钩钩、银钩钩。 来，金钩钩、银钩钩，啥人来比烂纸头？弟弟，快读书去吧。弟弟，当心啊！当心啊，弟弟！ 手拿梳儿走雨田，断了线儿乱了琴，捧起玉罗细细看，言间有间就是金，二龙并臂桐花儿，雪白中求他回乡做亲人。这玉龙从小在他身上戴，想必是亲人留下一定人。12年我满腔殷勤不曾失，只恐他孤儿想娘要伤心。那一日大龙江边望前台，遇见那奇怪的女客人，一段面容呀，心的我日夜的望，心不宁。桐花大嫂，桐花大嫂，桐花大嫂，开开门。 是你？ 桐花大嫂，我不是说过后会有期吗？ 啊，客人，有什么事吗？ 这，桐花大嫂，实不相瞒，12年前你救回来的这个孩子，正是我家夫人的少公子啊。 不，他母亲已死在血泊中，是我亲眼所见。 哎呀，大嫂，你弄错了，死去的乃是公子的乳娘，我家夫人还好好的呢。 这，不，我不认识你，空口白牙，怎可为信？ 我家少公子身带病症。 什么病症？ 胸光，一只玉龙。 玉龙哦？ 此乃我家夫人传家之物，少公子胸前挂着一把，夫人身边留着一把，双龙合璧，便可为证。 这， 请大嫂当面一试。啊，大嫂，这一下你总该相信了吧？ 不，孩子是我从小养大的，孩子是我的。 哎呀，大嫂，别人的骨肉，怎好当作自己的亲生？放心吧，我家夫人不会亏待你的，她还要送你许多银子呢。 不，我不要你们银子，我不要。 大嫂。客人。 大嫂。 客人。啊，王夫人问你，你家夫人尊姓大名，府上何方？ 这，大嫂，少公子怎么还没回来？哎呀，天色不早了，我们还要赶路呢。 怎么，即刻便要动身吗？ 哎，哎，我家夫人病得不轻，少公子若是去晚了，只怕是…… 啊，好，好。 大嫂，你？ 啊，我去给孩子买点东西。啊，你请坐吧。 啊。哎，快来！只等少公子一回来，抢上马车，挥鞭就走。我先去前面看看桐花大嫂。喂，你们找谁？ 你就是桐花大嫂的孩子吗？ 嗯。 今年是12岁了吧？ 咦，你们怎么会知道的？ 啊，见过少公子。 哎，你们这是做什么？我不叫少公子，我叫二龙啊。 哎，哎， 母亲，母亲。 少公子，请吧。 到哪里去呀？ 嘿嘿，随便，相府去哉。 你们是什么人？我不去，我不去。 哎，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 什么人？ 他是我哥哥。 我叫大龙。哼，让开，让开。哎， 哥哥，哎呦，你干什么？快放开我！放开我！ 你们弄错的了，快放开！ 啊，哥哥。 是他呀！那块玉龙上次我亲眼看见，就挂在他胸前。快带走！ 嗯。放开我！放开我！放开我！快放开我！ 哎呦，你们不要关门！开门！开门！快开门呐！开门！ 弟弟， 哥哥，母亲，哥哥， 弟弟， 哥哥， 弟弟。 二龙，你怎么？母亲，哥哥他，他怎么了？刚才家里来了几个陌生人，将哥哥拉上马车，走大路已经去远了。母亲，母亲，大龙。我儿哪里？我儿哪里？啊，儿啊！ 放我回去，放我回去，放我回去！哎呀，放开我，放开我，放开我！ 夫人，就是他吗？就是，就是，不会错。 怎会这样土气？ 哎呀，夫人，常言道，吃人的奶水跟人长，再说他从小就在山村里吃苦，样样对他有偏心。 哦。我的儿啊，你受苦了。我不去，放我回去，放我回去，哎，放开我，放我回去，放我回去呀！ 母亲，起来喝口鱼汤吧。 鱼汤？ 哎。母亲，我也要会捕鱼了。 你今天未曾去读书？ 嗯，哥哥走了，家中只有我们两个人了。我不去读书了，我一定像哥哥一样，打鱼、捆柴，帮母亲做事，好好孝顺母亲。母亲，好不好？ 不，孩子。 母亲，你喝呀。啊，母亲，你也不要再伤心了。我早就听人说过，哥哥是人家的孩子，迟早总要回去的。 不，他们领错人了。 啊，什么？领错人了？ 二龙，事到如今，我也不瞒你了。你哥哥是娘的亲生儿子，你是我从小收养的。 母亲，你不要骗我。 我没有骗你。也怪你母亲派来的人，错领了人，不告而走，连个姓名都不肯留下。我想，带你出去四处打听，早日找到你亲生母亲，也好早日把你哥哥接回来。 不，不，母亲，我不去，我不去，我不到那个抢人的人家去，我是你亲生的，我不离开母亲。少公子，当心！少公子，走好啊！少公子！ 哎呀，你们总是这样跟着我，围着我做什么？做什么？ 下去，下去，统统下去。 是。 啊，少公子，这里清静，你好好游玩赏花吧。啊，少公子，有福之人坐有坐相，立有立相。啊，少公子，富贵人家穿衣服有穿衣服的规矩。好好好，那你在这里玩一会儿吧，我等等再来啊。 见过公子。 哦，玲子妹妹。 公子，请用莲子汤。 我不吃。 夫人吩咐，一定要吃的。 哎呀，我不饿。 公子。你怎么跪下了？快快起来吧。我吃，我吃。 多谢公子。公子，你怎么啦？ 我在这里享福，不知家里怎么样了？不知娘在儿行儿到哪乡？儿走在上有你把水挑，谁看上在上忙，愿意这不在下不有病才为你送药汤。风雨小桥难行走，在送弟弟上用。为上香。 公子，不要悲伤，来日亲人总会重逢。 林子妹妹，我还不曾问你，你怎么会到这里来的呀？ 这…… 是不是也是被他们抢来的？ 啊，公子，莲子汤快凉了，快吃吧。 你不告诉我，我不吃。 公子，公子。 林子妹妹，你怎么样了？ 啊，没有什么，公子。 看你身体不好，好像是病了。哎，快喝点莲子汤，暖暖身子吧。 啊，不不不，这是公子吃的，我不能吃。公子，借你。 为什么我能吃，你就不能吃呀？ 这…… 快吃吧。快送来。 不。 吃呀。 哈哈，堂堂公子，去丫头喂莲子汤。嘿嘿，大家快来啊，快来看啊！阿八爹，快来啊，快来看啊！林子。 夫人。 你可记得我是怎样交代你的？ 夫人要我好好伺候公子。 难道你就是这般伺候的吗？你竟敢吃公子的补品，还要他喂你？你真是胆大包天！ 母亲。 管家。 在。 叫人拖了下去，与我狠狠地打。是，对对，是。 夫人，夫人， 母亲，你饶了他吧。母亲，母亲。 你等听着，有谁敢乱了上下规矩，欺待我儿，休怪我手下无情。下去。 是。 啊，龙儿，哎，你，龙儿，你好不懂事啊！娟儿娇儿辛苦心。为什么对牛弹琴不顺耳，总是难解山乡一心？你可知有人是你眼中啊钉，我为娘貌成王龙充真情。儿啊，儿啊，你咋不该对前想，更啥旁人天话定？ 临子体弱身有病，做人要有恻隐心。我儿既恻隐心，为何不将娘怜悯？可怜我受了别人多少气，小口安把苦来吞。幸喜我儿从天降，指望你仗着栋梁撑门庭。儿若是不听娘教，无大志我半生日子靠人。母亲啊，龙儿！阿爸爹，快来啊！龙儿。阿爸爹，快来！啊，弟妹。啊，大伯。刚才这里出了什么事了？这里好好的，哪有什么事啊？啊，我正和龙儿在一起游园观赏呢。哼，装得倒像，阿爸爹，刚才他。啊，弟妹，我们还是到前面去看看吧。大伯，有什么事吗？啊，没有。哦，随便谈谈。啊，弟妹，龙儿回府后，我看他尊卑不分，上下颠倒，长此下去，岂还了得？大伯，龙儿还小。小不教养，大了遭殃。我这个做大伯的，不得不管啊。从明天起，让他到我府中和虎儿他们一起读书去吧。这个…… 大龙，你不要跑！花扇子，你再跑！扇子，乡巴佬！贱骨头，乡巴佬！你这算骂人？骂你又怎么样？哼，以后你当心点。难道我怕你不成？哼！啊，小孩子的事，闹着玩玩嘛。这，哎，哎呀，哎呀，哎呀，老二，你打人，小了，哎呀，你打人，不要打了，不要打了，哎呀，你们，哎呀，老二，哎呀，哎呦！看你在嘛？看你在嘛？哎呀，看你在嘛？虎儿，阿爸的呀，阿爸的呀，阿爸的呀！哎呦，哎呦，好嘞，好嘞，你们都起来吧，起来吧啊！阿爸的呀，哎呦，阿爸的呀！啊，大伯，那就让龙儿、虎儿一起去读书吧啊！啊，龙儿，大伯明天来接你，啊，还要送你红纸包呢。阿爸爹。去去去去去。啊，弟妹，告辞了。啊，走。哼。龙儿，刚才真叫为娘高兴啊！啊，定要重重奖赏于你。常言道，马善被人骑，人善受人欺。王后做人，就该这样才对。龙儿， 儿要处处将故人，天塌下来有娘顶。你要钱要用把别人动，为娘我是桩桩件件都依从。儿要替娘争口气，望儿长大成强龙。母亲，我们到那荒庙之中暂歇些身吧。啊，哎，母亲，走好。母亲。观音大士，叨扰了。母亲。母亲，这边请坐。 哎。 二龙，你只顾照看为娘，连口粥汤都未曾落肚。快到前面城坊之中买些吃的吧。 是，母亲病体未愈，我顺便替你买点调养补品来。 不必了，盘费已经不多。 母亲，这里不是还有一包银子吗？ 不，这银子不能动用，快快放下。大龙儿。 母亲，孩儿不该提这银子，又让母亲为哥哥伤心的。母亲，我去了。 你快去，快回。 哎。同银两是旁边，见物伤情一分，都怨当年异乡客，弃我桐花苦命人。初恋儿子飞马去，独留铭心不辞而别太绝情。害得我，害得我大海老船走天涯。我受尽风霜病缠身，梦中常听儿啼哭。大龙啊，大龙啊，你在何方？何方？快快迎我！娘已睡。 观音大士，大慈大悲的观音大士，求求你保佑我母子长寿团圆吧。 快走！哼，看他们，快点，快点，快！ 谁？大婶，这庙中可有别人？荒庙之中，别无他人。 啊，求大婶救我一命。 姑娘，我也是个落魄之人，你有何难处，快快起来讲吧，起来。 大婶。 姑娘。 可怜我是林子的名字黄连命，泪水伴伴度光阴。今日夫人做客去，少公子要买林子落火坑，好心大婶救救我，救我孤女一条命。 是，是，你可不要让他跑掉。 啊，他们追来了。 姑娘。 大婶，这，哎呀，大婶。 姑娘，快随我来。 快走，快走。大大龙兄弟，怎么不见人影？ 这死丫头逃到哪里去了？ 我怎么知道？人是从你眼皮底下逃走的。王二公子等着要审，可你拿什么去交账？ 这个， 不要这个那个了，我看你对这丫头就是有点嘴硬骨头酥。 哼，你胡说！ 啊！ 大龙公子有名声，路人相见两三分。你若再过胡乱言，休怪我阿弟芳龄不饶人。 好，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 嘿，我不说，我不说，嘿，嘿，嘿。 哼，人一定就藏在这座庙中，与我搜。 是，是。与我搜。 是。 公子，启禀小公子，夫人逐客回府，正在大发脾气，到处找你呢。 啊， 金花， 去，回去。 哎， 哼，你的胆子越来越大了。平日你拿走府中多少珍宝，如今竟敢卖起丫头来了，莫非是还敢将我也卖了不成？ 这都是金花姑出的主意。 以后不许你再和他们在一起。 哼，不去就不去。 你， 可是灵芝丫头跑掉了，我欠王二公子的银子怎么办呢？ 又欠了他多少？ 100两。 啊，天哪，又是100两！你，好，好，好。早去早回，听见没有？ 嘿， 哎，你， 母亲，看你走得累了，且在这边歇歇，再慢慢打听吧。母亲，我来拿。 咦，你们怎么走到人家门口来了？走开，走开，走开，走开！ 母亲，这个人好像是…… 啊，你们走开呀！走开，走开，走开，走开！ 客人。啊，原来你在这里呀！ 是你？我，啊，你怎么到这里来了？ 轿子里是你家夫人？ 啊，什么事？ 谢天谢地，总算找到你们了。 你是什么人？ 夫人，我就是桐花坞的桐花呀。 桐花？ 想当年他们错把我儿当作李家公子，不告而别，另为夫君。夫人，这一错就整整错了4年啊！ 啊，管家，你可不许胡说！ 这是当年留下的银子，原物奉还啊。 啊，果有此事。 二龙，快去见过你家亲生母亲。好啊！这真是龙生龙来凤生凤，这才叫我的亲儿郎。 孩子，你受苦了。 二龙，快叫母亲。呀，快叫呀！ 啊，母亲。哎，我的儿啊！哎呀，啊，你等快快侍候公子，香汤沐浴，更换衣衫，祭拜祖宗。 是，公子请。 啊，儿子，快走吧，走吧，快走吧。娘。 大嫂，你也请吧。 啊，儿啊，来呀！ 就是这里。 啊。 二龙流泪随娘去。我疼在心头，口难言。愁叹苍儿悄悄哭，只能各怨各从天。大龙富进富贵家，这样的日子谁能过？我为他担忧愁，但愿他终本分似当年，早早归来早相见，娘与儿结伴回乡庆团圆。 母亲！母亲！母亲！ 龙儿，你在叫我吗？不。啊，母亲。 儿啊！ 过去是一颗明珠落尘埃，洗尽妆，洗尽污泥锁好光。我杨良，他是在哪处小楼呀？ 啊，龙儿，我不会亏待他的，只等大龙回来，我一定要厚礼酬谢，送他母子早日回乡。 啊，不，母亲。 钱江源头在东江，而有今在靠阳庙。他叫那连心是这样哟，亲生孩子也在熬汤充饥堂。他让我背起书包上学堂，亲生孩子看着挑山杀羽毛，他叫儿做人要呀成前路，甘为路人送饮料。他叫儿上街要走清白路，高山流水心坦荡。他是那三月东江观鲈鱼，心血娇儿在长，杨良的恩情深似海。金山银山难报偿，求母亲留他常在府中住，我也好终身孝敬是高堂。 龙儿，你说得真好。 啊，母亲。 儿咯。 哎呀，大嫂，你是客人，又是恩人，你该好好的玩几天，放下，快放下。 夫人。 母亲，几日不见，你又瘦多了。 哪里？ 啊，大嫂，我和龙儿正在商量，不知你几时动身回去，也好赠你银两，报答你的恩情啊。不， 啊，夫 人。 公子困居在山下，十余年草履布衣度时光，少了不愁心有愧，养儿岂为度桑。夫人啊，只有一时心焦急，为什么不见大龙回门墙？ 大嫂，几天之前他去王二府中玩耍，我已命人叫他去啦。 夫人，我那儿子这些年来到底怎样了？ 啊，大嫂，你就放心吧，他书也读过了，人也长大了，见了面，恐怕你都认不出来了。母亲，等哥哥回来，我们又可以团团圆圆地住在一起了。 龙儿。 啊，外面风冷，快到后堂去吧。啊，大嫂，我们娘儿先走一步了啊。龙儿，走吧。母亲。 龙儿，快走吧。母亲。 阿八爹啊，什么事？ 哟，鸡嘛，这么吃的？ 是是是，小孩子吞什么嘴？快去玩，快去！ 母亲， 母亲，今天怎么啦？丫头们都不听使唤，你可不能少顾她们啊。 等了你好几天，怎么才回来？ 啊，母亲。 你也该去准备准备啦。 准备什么？母亲。 从今之后，我们要改一改称呼啦。 哦。我母亲？ 二龙堂，他也来了。母亲。 你怎么又来了？快去见你自己的母亲吧。 大伯，救救我，救救我呀！平时我什么都听你的，我把金银宝贝都偷偷拐到你的府中来了，如今你可要救救我呀，大伯！ 你不愿回去？办法倒有一个，不知你有没有胆量？ 上天入地，我都敢。 那好。 大伯，这是？ 这金家的万贯家产，懂了吗？ 啊，不，不，不。 一口池塘容不下两条龙，如今是有你没他，有他没有你。 啊，我怕，我怕。 怕什么？天知地知，你知我知，一切由我大伯替你安排。 哥哥，哥哥，哥哥。我是二龙啊。 二龙？ 哎，哥哥。 一口池塘容不下两条龙，如今是有你没他，有他没有你。 哥哥，你怎么了？ 啊，弟弟，今日你我兄弟相见，啊，喜从天降，我太高兴了。啊，弟弟，我要好好敬你一杯。 哥哥敬我？ 敬你。 哎。 啊，弟弟，请， 请。 弟弟，请坐。 啊。 弟弟，请，请干了此杯。 啊。啊，哥哥，你可记得小时候母亲不许我们喝酒？有一次，你偷偷喝了一杯，让我也喝了一杯，我们两个吃醉得吐了。母亲知道了，伤心得流下眼泪。从此，我们便不再喝酒了。哥哥，你还记得吗？ 啊，记得，哎，记得。 可是今天，哥哥一片心意，这杯酒我是一定要喝的。我想母亲也会高兴的。哥哥，这是一杯骨肉团圆的喜酒。多谢哥哥。 放下。 哥哥，你…… 叫你放下，你就放下。 这，大龙。哥哥，母亲来了。这。母亲。大龙，儿啊，让母亲看看，好好看看。大龙，儿啊，儿啊，想娘了吧？啊，这些年来，儿在府中可好啊？ 啊，母亲，你来做什么？ 啊，哥哥，你可知道母亲想念你，望穿双眼啊？ 我在这里好好的，有什么好想的？ 啊，你，母亲，哥哥，我们到亭子里坐下，好好叙叙。啊，母亲，来。母亲，请坐。啊，母亲，今日喜相逢，阖家庆团圆。啊，这杯酒是哥哥敬给我的，我代哥哥敬给母亲。 啊，放下！ 哥哥，母亲恩重如山，理应先敬她一杯。 叫你放下，你就放下。 怎么，为娘连杯酒都受当不起了吗？ 啊，母亲，这酒你喝不来。 这是什么酒？ 是补酒。 为娘身体虚弱，正好一补。 啊，母亲！ 龙儿， 龙儿，你母亲在喊你呢，去吧。我和你哥哥先生为王。 是。 哥哥，好好陪母亲一起坐坐，我去去就来啊。 大龙，你且过来。我来问你，这到底是什么酒？ 是补酒。 真的是补酒吗？ 啊，哎，真的。 大龙，你且把头抬起来，眼睛看着为娘，说，这到底是什么酒？ 是补酒。 好，既是补酒，你与我喝下去。这，喝下去。 不，母亲，这酒中有…… 你，你，你这伤天害理的东西！你！天哪！ 母亲， 你是谁？我不认识你。 母亲，我是大龙啊。 不，你不是的，我的孩子没有了。他死了，他死了。母亲，大龙，我儿，你在哪里呀？ 母亲。 大龙是我心头宝。是小儿，是小儿，孝敬母亲，疼爱弟弟，恳求老。12岁上着了红，可怜我风里雨里把儿照。娘哭儿啊，哭不伤心。思念未曾露花香。娘想儿，想在地啊。交代。娘。你在哪里呀？ 母亲，母亲，母亲， 你。你看见我家大龙了吗？啊！你说话呀！你说话呀！你为什么不说话？你为什么不说话呀？ 母亲， 母亲，你还我儿子，还我儿子！母亲，你， 母亲，饶恕儿吧，饶恕儿吧。 大龙，大龙，哈哈，这是请太公呢，还是请菩萨？嘿。金福哥哥，看见我母亲和哥哥了吗？哎呦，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 哎呦！你怎么了？哎呦，你到底怎么了？哎呦，哎呦，快来人！哎呦，快来人呐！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  啊，我的儿啊！我的儿啊！好啊，你竟敢害死我儿，我要你抵命！我要你抵命！ 冤枉，冤枉，冤枉啊！ 龙儿啊，龙儿！ 夫人， 走，快走！ 哎呦！母亲！母亲！哎呦！快放开他！哥哥，这是一杯骨肉团圆的喜酒，多谢哥哥。放下！金如花，我与你一同上堂见官。弟弟，快放开我弟弟！ 走。 啊，哥哥，弟弟，你骂我吧。不，我已听人说了，这都是，啊，这都是金如花做的恶，她已被打入死牢。 啊，快去， 哥哥，弟弟， 快去吧。 哥哥，管家，快快准备迎接公子回府啊！母西。母亲，你要等着儿，我来，一定要等儿。 母亲，母亲，你真的要走了？你这一走，叫儿我如何放心得下？母亲，要走，儿我跟你一起走。啊，不，儿子。 龙儿。 去吧，不要有大龙的了。